와 장난 아니야. 와 여기 어디입니까? 정곡항. 와 바람이 세상에 이럴 수가 있어요. 그래도 왔으니까 사진 하나 찍고 갑시다. 빨리 잡아요. 와 대박 사건. 와 26년도 우리들의 액땜을 날려보내. 와 왔는데 문도 안 열었어. 심지어 문도 안 열었어. 어떻게 다시 가야 돼요? 다시. 와 진짜 근데 너무 바람 장난 아니다. 와 대부분 그렇습니까? 네. 어디요? 와 볼까요? 와이 밭. 와 케이블이 원래 어디 있대요? 아 케이블을 보고 가봅시다. 어디 되겠지? 와막 이게 날아가는구나 이러다가 사람이. 야 찰수. 철사! 영이야 철. 찾아왔어. 영이를